నంబర్ ప్లేట్ కూడా బాగుంది. సో పీపుల్ చెప్పాను కదా, అండ్ వీఆర్ స్టార్టింగ్ టు కేరళ రైట్ నౌ. అంటే ఇప్పుడే కాదు, ఇంకొక 2-3 అవర్స్ పడుతుంది. ఇప్పుడు వచ్చేసరికి 11 అయింది. అండ్ మా వాళ్ళు లైక్ బ్యాగ్ మౌంట్ చేస్తున్నారు. లైక్ ఎట్లా అంటే ఇప్పుడు మౌంటింగ్ చేసి ఆల్రెడీ అంతా అయిపోయింది. బండి సర్వీస్ దగ్గర నుంచి ప్రతి ఒక్కటి చెకింగ్ అయితే వేయించాను. వీఆర్ లీడింగ్ టు బెంగళూరు ఫస్ట్. అంటే రేపు మధ్యాహ్నం వరకు బెంగళూరు రీచ్ అయిపోవాలి. అక్కడి నుంచి నెక్స్ట్ ఎక్కడికి అనేది నేను మీకు చెప్తూ ఉంటాను ఆన్ ది వే రైడ్లో. సో లెట్స్ గో. సో గైస్ రెడీ అయితే అయిపోయినాను. మెస్సీ ఉంటుంది నా రూమ్, కొంచెం ఇగ్నోర్ చేయండి. అండ్ లెట్స్ గో టు ద బైక్. కింద చింటుగా రెడీగా ఉన్నాడు. అండ్ ఆల్సో నాతో పాటు ఈసారి పిలియన్ కూడా వస్తున్నాడు. ఐ విల్ షో హిమ్. చలో లెట్స్ గో. అండ్ చూసారు కదా గాయస్, మన మౌంటింగ్ అయితే అయిపోయింది. ఇక్కడ ఒక బ్యాగ్ కట్టేసాము తాళ్ళతో. అంత కృషి చేసిరు, ఇంతకుముందు చూసిరు కదా, కృషి చేసిరు వీళ్ళందరూ. మన ట్యాంక్ బ్యాగ్ యాజ్ యూజువల్. అండ్ మన హెల్మెట్కి 360 గ్రామ్. చింటూ ఈజ్ ఆల్ సెట్ టు గో. I move so descriptive like an adjective. I got a vendetta against people who patented being ఉంది కదా 4475. చలో లెట్స్ గో. సో గైస్ మొత్తం రైడ్ అయితే స్టార్ట్ చేస్తున్నాను. సో టైం వచ్చేసరికి 2 అయింది. మా ఇంటి పక్కన నేబర్స్ వీళ్ళందరూ, అంటే మా ఫ్రెండ్స్ వీళ్ళందరూ 3 వచ్చారు సెండ్ ఆఫ్ ఇవ్వడానికి అని చెప్పి. అండ్ ఆల్సో మా ఆఫీస్లో నా ఫ్రెండ్ ఒకడు ఉన్నాడు, లైక్ హీ ఈజ్ ఆల్సో వెయిటింగ్ ఫర్ మీ. చలో తను కూడా వచ్చేసిండు. అండ్ నేను వాయిస్ ఓవర్ ఇవ్వాల్సిన అవసరం ఎందుకు వచ్చిందంటే, లైక్ వీడియో మొత్తం స్లోమోలో రికార్డ్ అయిపోయింది. సో దాన్ని అంతా అటు చేసి సెట్ చేసి చేయడానికి కొంచెం ఇట్లా చేయాల్సి వచ్చింది. అండ్ ఆల్సో దట్స్ నాట్ ఏ ఇష్యూ, అదేం కాదు. సో వాయిస్ ఓవర్ ఇచ్చిన బాగానే ఉంటుంది వీడియో. ప్రస్తుతానికి మన రూట్ మ్యాప్ వచ్చేసరికి మాత్రం నేను ఉండేది కుత్బులాపూర్లో, చింతల్లో. ఫ్రమ్ కుత్బులాపూర్ లైక్ బాల్నగర్, ఫతేనగర్, అక్కడి నుంచి బేగంపేట్ ఐ థింక్, అటు నుంచి విల్ గో ఫర్దర్ బల్కంపేట్ ఎల్లమ్మ తల్లి టెంపుల్ ఇది. సో వెళ్తూ దండం పెట్టుకుంటే మంచిదే కదా మనకు కూడా. అండ్ ఆల్సో ఆరంగర్కి వెళ్తాము, మెహదీపట్నం, ఆరంగర్, శంషాబాద్. ఇంకా డైరెక్ట్ హైవే, ఇంకా అది మన బెంగళూరు హైవే. సో మధ్యలో టిఫిన్కి అయితే ఒకసారి ఆగుదాము. అండ్ ఆల్సో గైస్ లైక్ నాతో పాటు ఈసారి పిలియన్ కూడా ఉన్నాడు. ఎవ్రీ టైం నేను ఎక్కడికైనా లాంగ్ రైడ్స్ వెళ్తే, లైక్ తిరుపతికి, షిరిడీకి వెళ్ళా కదా, ఇన్ దట్ నేనైతే సోలోగానే వెళ్ళాను. దట్ టు మిడ్ నైట్స్లోనే బయలుదేరాను. ఇది కూడా మిడ్ నైట్లోనే బయలుదేరాము. లైక్ ఎందుకంటే సగం మిడ్ నైట్ సగం డేలో. ఎందుకంటే లైక్ మిడ్ నైట్ అనుకోండి మనకి ఎలాంటి ట్రాఫిక్ ఉండదు. అండ్ ఆల్సో సిటీలోంచి దాటడానికి చాలా ఈజీగా ఉంటుంది. సో ఐ ప్రిఫర్ ద టైమ్ ఎట్ 2 o'clock or 12 o'clock అట్లా బాగుంటుంది. అండ్ ప్రస్తుతానికైతే మనం ఆరంగర్ అయితే క్రాస్ చేసాము. ఆరంగర్ ఎక్స్ రోడ్స్, ఇంకా స్ట్రైట్గా ఒకటే రోడ్డు. ఫ్యూయల్ కూడా లేదు. ఫస్ట్ ఆఫ్ ఆల్ ఫ్యూయల్ కొట్టేయాలి. ఇందాక నుంచి చూస్తున్నా ఫ్యూయల్ ఎడ దొరుకుతుందని. ఇంతవరకు అయితే లైక్ మనం కొట్టించే బంకులు అయితే ఏం ఓపెన్ లేవు, అన్నీ ఇండియానే ఓపెన్ ఉన్నాయి. సో హైవే కాబట్టి ఖచ్చితంగా అన్ని బంకులే ఓపెన్ ఉంటాయి. ఖచ్చితంగా మనకి నచ్చిన బంక్ అంటే లైక్ హెచ్పి, భారత్, ఇవైతే నేను ప్రిఫర్ చేస్తాను. అందరినీ ప్రిఫర్ చేయమని చెప్పను, జస్ట్ నేనైతే ప్రిఫర్ చేస్తాను వాటికి. సో చూద్దాము, ఆన్ ది వేలో ఏదైనా బంక్ కనపడితే కొట్టించుడే. అండ్ ఫుల్ ట్యాంక్ ఇది. సరిగ్గా క్లారిటీ లేదు. సో ఫుల్ ట్యాంక్ అయితే కొట్టించేసినాము. ఇంకా నాన్ స్టాప్ పెట్రోల్ అయిన వరకు కొట్టుడే బండిని, ఎక్కడ ఆపేదే లేదు. సో గైస్ నా వెనకాల పిలియన్ ఉన్నాడని చెప్పాను కదా, లైక్ హీస్ నేమ్ ఈజ్ పవన్. మా కజిన్ వాళ్ళ ఫ్రెండ్ అతను. అతను కూడా డ్రైవ్ చేస్తాడు కొంచెం సేపు. లైక్ ఇది మొత్తం ఘాటీ సెక్షన్ ఉంటుందంట. లైక్ బెంగళూరు తర్వాత మొత్తం మేము వెళ్ళే ఏరియాస్ అన్నీ ఘాటీ సెక్షన్లో ఉంటాయి. సో నేను చెప్పాను కదా బెంగళూరు టు ఎక్కడెక్కడికి వెళ్తానని చెప్పేసి. సో ఫ్రమ్ బెంగళూరు నేను ఈవినింగ్ కల్లా మైసూర్ రీచ్ అవ్వాలనుకుంటున్నాను. మళ్ళీ మైసూర్ నుంచి ఒక 90 kilometers దూరంలో రిజర్వ్ ఫారెస్ట్ ఉంటుంది.
ఆ రిజర్వ్ ఫారెస్ట్లో రూమ్స్ తీసుకుని అక్కడనే ఎర్లీ మార్నింగ్ సఫారీకి వెళ్దామని చూస్తున్నాను. ఫారెస్ట్ పేరు వచ్చేసరికి లైక్ బండిపూర్ టైగర్ రిజర్వ్ ఏరియా అది. అండ్ ఆల్సో దాని తర్వాత మూడమలై టైగర్ రిజర్వ్ కూడా ఉంది, ఆడ కూడా ఉంది. ట్రాఫిక్ అయిపోయింది, యాక్సిడెంట్ అయింది గైస్ నైట్లో. ఇదే మైనస్ పాయింట్. మనకి లైటింగ్ లేకపోయినా ఎదురు నుంచి లైట్ ఫోకస్ గట్టిగా పడినా సరిగ్గా కనపడకపోవచ్చు. లైక్ విజన్ లేకపోతే యాక్సిడెంట్ అయ్యే అవకాశం, ప్లస్ నిద్ర లేకుండా యాక్సిడెంట్ అయ్యే అవకాశం, చాలా ఇబ్బంది అవుతుంది. అండ్ ఆల్సో నా టోటల్ ట్రిప్ కిలోమీటర్స్ వచ్చేసరికి 3000+ కిలోమీటర్స్ అని నేను అంచనా వేసుకున్నాను. ఇంకా మనకి తెలియదు ఎంత అవుతుందో ఏంది కథో. 3000 అయితే ఖచ్చితంగా అవుతుంది, డ్యామ్ షూర్. అది చూద్దాము. సో మెల్లమెల్లగా తెల్లారుతుంది. ఆ వ్యూ మాత్రం హైలైట్ అనిపిస్తుంది బైక్ రైడ్ చేస్తూ పొద్దున్నే. అంటే నైట్ నుంచి డేకి షిఫ్ట్ అవుతున్న టైంలో ఆ వెళ్తురు, ఆ సన్ రైజ్, బైక్ రైడ్, అసలు ఆ ఫీలింగ్ వేరే ఫీలింగ్గా ఉంటుంది. వీ కెన్ టేక్ దట్ ఆల్సో. గైస్ మేము అనంతపూర్కి ఇంకా ఒక 70 కిలోమీటర్స్ దూరంలో ఉన్నాము. టైం వచ్చేసరికి 6:30. మేము బయలుదేరింది 2 o'clockకి. అండ్ ఎంత గట్టిగా కొట్టినామంటే చింటూ కానీ 100 దింపలేదు. అండ్ 2 స్టాప్స్ అయినాయి ఇప్పటికే. మాకు ఒకటి టోల్ ప్లాజా దగ్గర ఒకటి ఆపాము, ఇంకోటి ఇక్కడ. టోల్ ప్లాజా దగ్గర ఎట్లా అంటే లైక్ వాటర్ బాటిల్ కోసం ఆగాము. అండ్ నెక్స్ట్ ఇక్కడ ఎందుకంటే వైజర్కి మొత్తం దోమలే, లిటరల్లీ అసలు విజన్ లేదు. సో అందుకని ఆపి వాటర్ కొట్టుకుని మరీ క్లీన్ చేస్తున్నాము. అండ్ మనోడు కూడా కరెక్ట్ ఏంటంటే సిచ్యువేషన్, పొద్దున్నే లేచినాం కదా, మనోడికి అలవాట్లేదు. అండ్ కొంచెం రిలాక్స్ అవుతున్నాడు. పొద్దున్నే సూర్యుడు ఎక్కడ ఉన్నాడో తెలుసా మీకు? నాకు కనబడుతున్నాడు దిగ్గు. లైక్ అది విషయం. ఇంకా స్టార్ట్ అయిపోదాం, ఎక్కువ లేట్ కూడా వద్దు. బెంగళూరుకి బిఫోర్ 11కి రీచ్ అవ్వాలనుకుంటున్నాము. లెట్స్ సీ. గైస్ మేము 110-120 స్పీడ్ మెయింటైన్ చేస్తున్నాం బైక్ని. అండ్ మాతో పాటు ఇంకొకరు పోటీ కూడా పడుతున్నారు ఇక్కడ లోకల్ ఒక అంకులు. సో చూడండి, ఆయన బండి రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ బండి. మేము పోయేదే 120 అయితే ఆయన మమ్మల్ని క్రాస్ చేస్తున్నాడు. ఆయన ఎంత స్పీడ్ పోతున్నాడో ఒకసారి మీరే అంచనా వేసి కామెంట్ అయితే చేయండి.
ఇయర్ ఫోన్స్ బాగా గుర్తున్నాయి కదా. సో గైస్ వీక్ ఒక టిఫిన్ కోసం అని ఆగాం మేమందరం ఇక్కడ. మేమందరం అంటే ఇద్దరం. అండ్ హీ వాజ్ ఈటింగ్ దేర్. అసలు చూడట్లేడు, ఫుల్ కాన్సన్ట్రేషన్లో ఉన్నాడు తినడంలో. అండ్ మేము ఆర్డర్ చేసాము ఒక మసాలా దోశ అయితే తీసుకున్నాము. ఏంది ఇది మసాలా దోశ రెండా? ఏది బ్రో ఎక్కువ వచ్చింది దీనికి? చాలా ఎక్కువ. ఏమో మళ్ళా అమ్మ అల్లం చట్నీ కూడా లేదు. బాగుందా? టేస్ట్ నచ్చిందంట. చలో తినేటప్పుడు వీడియో ఎందుకు, తిన్నా చెప్తా ఏం విషయం అని. సో గైస్ మేము అనంతపూర్ దాటేసినాము. దాటేసి ఒక 2 కిలోమీటర్స్ అనుకుంటా వచ్చి లైక్ వెనకాల డాల్ఫిన్స్ హోటల్ అనుకుంటా ఇది. డాల్ఫిన్స్ హోటల్. అక్కడే టిఫిన్స్ చేసాము. మసాలా దోశ లైట్ ఫుడ్, అంటే అదే మాకు లైట్ ఫుడ్, ఇంకా ఇడ్లీ కూడా కాదు అది. ఆల్సో టేస్ట్ కూడా బాగానే ఉంది. ఐ కెన్ రిఫర్ యూ ఆల్ పీపుల్. ఒకవేళ ఇటు వెళ్తుంటే బెంగళూరుకి కార్లో కానీ బైక్ కానీ, యూ క్యాన్ స్టాప్ హియర్ అండ్ హ్యావ్ యువర్ ఫుడ్. టిఫిన్స్ బాగున్నాయి. మరి లంచ్ ఎట్లుంటుందో మనకైతే తెలియదు. సో ఎండ అయితే బీభత్సం. అప్పుడే 8 o'clock కూడా కాలేదు. ఎండ అస్సలు అవ్వట్లేదు. బెంగళూరుకి వెళ్ళిపోతే చల్లగా అయిపోతుంది. ఒక 3 hours బెంగళూరు రీచ్ అయిపోతాము. చలో మన రైడ్ అయితే ఇక్కడి నుంచి స్టార్ట్ చేద్దాము. చలో లెట్స్ గో గైస్. గైస్ మనకైతే ఒక బ్రదర్ కలిసిండు. లైక్ హీఈస్ ట్రావెలింగ్ ఫ్రమ్ బెంగళూరు టు హైదరాబాద్ అంట. మార్నింగ్ బయలుదేరినట. అండ్ అతను హైదరాబాద్కి వెళ్ళిపోతున్నాడు. అండ్ వీఆర్ గోయింగ్ టు బెంగళూరు. గైస్ మన సెకండ్ ఫ్యూయల్ స్టాప్ కూడా అయిపోయింది. విత్ ఇన్ ఒక 4 hours గ్యాప్లోనే అనుకుంటాను. సెకండ్ టైం కార్డు కూడా స్వైప్ చేస్తాము. అంతే మళ్ళా సో గైస్ మనమైతే కియా మ్యానుఫ్యాక్చరింగ్ యూనిట్ అయితే చూసేసాము. అండ్ పెద్దదంటే ఆల్మోస్ట్ ఒక కిలోమీటర్ అనిపించింది. నాకు అనిపించింది కిలోమీటర్ అని. అంత లాంగ్ చాలా పెద్దగా ఉంది ఫ్యాక్టరీ కూడా. అండ్ ఈ ఫ్యాక్టరీ మనకి ఎదురుగా కనబడుతుంది కదా, దాని వెనకాల వాళ్ళు ప్రొడక్షన్ చేసిన వెహికల్స్ అవి అంటే మేము మొత్తం కంపెనీ ఎండ్ అయిపోయినాక వెళ్తూ ఉంటాం కదా, అక్కడ పై నుంచి చూసాము. అసలు ఏమైనా ఉందా ఇండస్ట్రీ? బాగానే ఉంది. ఏంటి నంబర్ ప్లేట్ పోయిందా? ఎక్కడ ఎగిరిపోయింది?
don't wanna sleep in, cause I got something to prove. I gotta take what I hate and finally make a move. I think of you and